ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓకే, హరే కృష్ణ. సో సెకండ్ చాప్టర్ మొదలు పెట్టారు. సో సూత మహామునిని వీళ్ళంతా ప్రశ్నించడం చూశారు కదా. ఈ ప్రశ్నలు అంటే వీళ్ళు అడిగినటువంటి ప్రశ్నలు ఏమిటో కొన్ని ఇక్కడ స్టార్ట్ చేస్తాము చూడటం. సో ముందుగా మరి సుఖదేవ మహామునికి నమస్కారాలు అర్పిస్తూ ఆయన ఈ అధ్యాయాన్ని ప్రారంభించడం జరిగింది సూత మహాముని. ఆ తర్వాత మరి ఏ రకంగా భాగవతాన్ని పారాయణం చేయాలి, ఇలా ముందు నారాయణుడికి మరి సరస్వతి దేవికి నరనారాయణులకు వ్యాస మహర్షికి అందరికీ అని చెప్తూ, తర్వాత మీరు అడిగిన ప్రశ్నలన్నీ కూడా చాలా మంగళకరమైనటువంటి ప్రశ్నలు అని చెప్పి భగవంతుడి యొక్క భక్తి అనేది మరి మన ఆత్మ యొక్క సంతృప్తి కొరకు మనం చేయవలసినటువంటి విషయం అని కూడా చెప్పడం జరిగింది. ఆ తర్వాత మరి నిజమైనటువంటి జ్ఞానం కానీ వైరాగ్యం కానీ భగవద్భక్తితోనే వస్తుంది అని చెప్పడం. తర్వాత మనిషి మరి విద్యుక్త నిర్వహణ అనేది భగవంతుడి కథలయందు అతనికి అనురక్తి లేనప్పుడు అతని ధర్మాలు ఏ రకంగా చేయాలంటే భగవద్భక్తి మీద అనురక్తిని కలిగించే విధంగా చేయనప్పుడు అవి అనవసరం. ఎంత బాగా చేసినా వాటి వల్ల ఉపయోగం లేదు, భక్తిని గనక పెంచుకోలేనప్పుడు అని చెప్పడం. ఆ తర్వాత మరి అన్ని కర్మలు కూడా చివరికి మోక్షం కోసమే ఉద్దేశింపబడ్డాయి. ఏ కర్మ చేసినా మోక్షం అంటే ప్రతి పనికి మోక్షం ఎలా వస్తుందబ్బా అని మనకు ఒక డౌట్ వస్తుంది. అంటే ఏ పనైనా మరి నువ్వు భగవత్ ప్రీత్యర్థం మనం భగవదర్పణంగా భగవత్ కైంకర్యంగా చేశామంటే అది ఎంత చిన్న పనైనా మన మోక్షానికి. అదే మనకు భగవద్గీతలో కూడా భగవంతుడు చెప్పింది, నువ్వు ఏ పని చేసినా నాకు సమర్పించి చెయ్యి అని. ఎందుకు తర్వాత ఏం చెప్పారు, ఎందుకు అంటే అలా నువ్వు చేసినట్లయితే నీకు ఇక కర్మబంధాలు అనేవి ఏర్పడవు, అప్పుడు నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. అందుకని అన్ని కర్మలు కూడా మనకు ఒక ఛాన్స్ అన్నమాట, భగవంతుడిని చేరుకోవడానికి ఒక ఆపర్చునిటీ. కాబట్టి ఆ కర్మను ఏ రకంగా చేస్తాం, అది మనకి ముక్తిని కలిగించేటట్లు చేస్తామా, బంధాలు కలిగించేటట్లు చేస్తామా అని మనం ఆ రకంగా అర్థం చేసుకుని ప్రతి పనిని కూడా మోక్ష మార్గానికి దారితీసే విధంగా చేయడానికి ప్రయత్నించాలి. అది భౌతిక లాభం కోసం కాదు, నిర్వహించరాదు అని చెప్పి చెప్తున్నారు. కాబట్టి ఈ కర్మలన్నీ మోక్షం కోసం ఉద్దేశింపబడ్డాయి కానీ మీ భౌతిక లాభాల కోసం కాదు. అంతేకాకుండా మునులందరూ కూడా మరి వాళ్ళందరి నిర్ణయం ఏమిటి అంటే ధర్మంలో ఎవరైతే నియుక్తులు అవుతారో భౌతిక లాభాన్ని ఎప్పుడు కూడా ఇంద్రియ అంటే నిజంగా ధర్మ మార్గంలో వెళ్ళే వాళ్ళు ఎప్పుడు కూడా ఇంద్రియ భోగాలకి వాళ్ళ లాభాలని ఉపయోగించరు. అంటే వచ్చిన డబ్బంతా మన సుఖాల కోసమే పెట్టుకుంటూ కూర్చోరు. సో భౌతిక లాభం వల్ల మనకి బంధాలే కానీ మరి మోక్షం అనేది ఉండదు అనేది చెప్తున్నారు. అంటే ఆ షేరింగ్ మెంటాలిటీ, కేరింగ్ మెంటాలిటీ, మరి అందరూ నా వాళ్లే, సర్వభూత హితే రత అని మనకి 12th చాప్టర్లో శుద్ధ భక్తుల లక్షణాల్లో వస్తుంది. అంటే అందరి ఆనందంలో రతించేవాడు. మనమేమో మనకు ఆనందం వస్తే రతించుతూ ఉంటాం, వీళ్ళు అలా కాదు, వీళ్ళందరి ఆనందం చూసి వీళ్ళు ఆనందిస్తూ ఉంటారు. సో మరి ఈ రోజులు ఎలా ఉన్నాయంటే అందరి ఆనందం చూసి యువతల వాళ్ళు జలసీ పడేటట్లుగా ఉన్నారు. ఆనందించకపోగా
అవతల వాడికి ఆనందం వస్తే యువతల వాడికి బాధగా కూడా ఉంటుంది. కాబట్టి అలాంటి నిష్కల్మష ప్రేమ తత్వంలో ఉన్నప్పుడే ఈ భక్తి మార్గం, మోక్ష మార్గంలో పురోగమనం చెందగలుగుతారు. తరువాత 10th శ్లోకాలో ఏం చెప్పారు? జీవితంలో మరి కోరికలు ఎప్పుడు కూడా ఇంద్రియ భోగాల మీద ఉండకూడదు. మళ్ళీ ఆ పాయింట్ని ఇంకొంచెం డీటెయిల్డ్గా చెప్తున్నారు. సో మనిషి పరతత్వం గురించి విచారణ సల్పడానికి ఉద్దేశింపబడ్డాడు, కానీ కేవలం ఏదో ఆరోగ్యప్రదమైన జీవితం కొరకు కోరికలను అంటే ఉద్దేశింపబడ్డాయి. దేనికి? పరతత్వాన్ని గురించి విచారణ సల్పడానికి పడి ఉన్నది. కాబట్టి మానవుడి యొక్క తత్వం, మానవుడు ఆ రకంగా ఉండాలి. కాబట్టి మనం ఇప్పుడు జీవితంలో ఏదైనా కొన్ని జీవనం సాగించాలి అంటే మనకి మరి కొన్ని అవసరం. మనకి భోజనం అవసరం, ఉండటానికి ఒక నీడ అవసరం, మరి తినడానికి ఇది కొన్ని అవసరాలు ఉన్నాయి. ఆ అవసరాలు తీరే వరకు మనం ఉండొచ్చు, తప్పులేదు. కానీ ఇంకా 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 కావాలి అనేటటువంటి ఆ విపరీతమైన కోరికలు, తపనలు ఉండే ధోరణిని తగ్గించుకోవాలి అని చెప్తున్నారు. అది సో ఆరోగ్యప్రదమైన జీవితం కోసం మనం ప్రయత్నం చేసి ఆ రకంగా అంతవరకు కోరికల్ని ఉంచుకుంటే పర్వాలేదు. అంతకు మించి ఉంటే గనక అంతకు మించి మనం కావాలి అనుకుని ఇంకా ఇంకా తపనలు పడిపోతూ మనం కర్మలు చేసుకుంటూ కూర్చుంటాం మరి కరెక్ట్ కాదు అంటున్నారు అన్నమాట. నీకు అవసరమైనంత వరకు చేసుకో, అంతేగాని ఇంకా ఇంకా ఏదో కావాలనే ఇంద్రియ భోగం కోసం ఆ తాపత్రయం వద్దు. వదంతి తత్తత్వవిదస్తత్వం యజ్ఞానమద్వయం బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్ద్యతే. సో ఇది సరే, భాగవతం క్లాస్లో కూడా చూసే ఉంటారు, మరి మీరు భక్తి వైభవ క్లాస్లో కూడా చూసే ఉంటారు. సో ఇందులో ఏం చెప్తున్నారు? వదంతి అంటే చెప్తూ ఉంటారు. దానిని తత్వవిధులు అంటే తత్వాన్ని తెలిసిన వాళ్ళు మరి తత్వాన్ని గురించి, తత్వం అంటే ఆ పరతత్వాన్ని గురించి, యజ్ఞానం ఆ జ్ఞానం, అద్వయం అంటే అద్వయమైనటువంటి అంటే అద్వయం అంటే అద్వయ తత్వం అని ఇక్కడ అర్థం. అద్వయమైనటువంటి ఆ జ్ఞానాన్ని బ్రహ్మేతి పరమాత్మేతి భగవానితి. సో బ్రహ్మమని, పరమాత్మని, భగవానని శబ్ద్యతే పిలుస్తూ ఉంటారు అని చెప్తున్నారు. సో ఎవరు పిలుస్తారట? పరతత్వాన్ని ఎరిగినటువంటి తత్వవిధులు వదంతి అంటూ ఉంటారు. ఏమని? ఈ అద్వయ తత్వాన్ని బ్రహ్మమని, పరమాత్మని, భగవంతుడని పిలుస్తూ ఉంటారు. సో ఇక్కడ మరి మనం చూసాం ఏది, అందుకే మనం దీంట్లో కూడా భగవద్గీతలో కూడా చూస్తాం. సో భగవంతుణ్ణి ఈ 2 రకాలుగా మనం 3 రకాలుగా భగవంతుణ్ణి పూజిస్తూ ఉంటారు అని చెప్పి మనం భగవద్గీతలో కూడా చూస్తాం. ఏది? బ్రహ్మమని, పరమాత్మని. ఎందుకు అంటే అర్జునుడు అడుగుతాడు కదా మరి 12th చాప్టర్లో, ఎప్పుడు ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరం అవ్యక్తం తేషాంకే యోగ విత్తమ. ఎప్పుడు సతతము నీ యొక్క భక్తిలో, ఉపాసనలో స్థిరులైన వాళ్ళు, లేదా అక్షరమైనటువంటి అవ్యక్త తత్వంలో పట్ల ఆసక్తి ఉన్న వాళ్ళల్లో ఎవరెక్కువ యోగ పరిపూర్ణులు అని అడిగినప్పుడు ఇక్కడ మనకప్పుడు అంటే కొంతమంది భగవంతుడిని రూపసహితుడిగా, కొంతమంది నిరాకార అక్షర బ్రహ్మగా, ఇంకా కొంతమంది హృదయంలో ఉన్న పరమాత్మగా పూజిస్తూ ఉంటారు అని మనం అక్కడ కూడా చూస్తాం. సో ఆ విషయాన్ని ఇక్కడ చెప్తున్నారు. సో తత్వవిధులు ఈ అద్వయ తత్వాన్ని బ్రహ్మని, పరమాత్మని, భగవాన్ అని పిలుస్తూ ఉంటారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో పరతత్వం అంటే జ్ఞాత, జ్ఞేయము. జ్ఞాత అంటే
తెలిసినవాడు, తెలియదగ్గవాడు అని. సో ఇక పరతత్వంలో మరి గుణరీతులేవి భేదాలేవి ఉండవు. అంటే భగవంతుడు మరి గుణాతీతుడు కాబట్టి అక్కడేమి గుణరీతులు అవేమి మనకి కనిపించవు, గుణాలకు అతీతుడు కాబట్టే బ్రహ్మము, పరమాత్మ, భగవాన్ అనే తత్వాలన్నీ కూడా ఏకమైన గుణాలతో ఉంటాయి. సో అవన్నీ కూడా ఒకటే. మనం బ్రహ్మంగా భగవంతుడిని పూజించిన, భగవంతుడిగా ఆయన రూప సహితుడిగా పూజించిన, పరమాత్మ రూపంగా పూజించిన అన్నిటికీ కూడా ఒకటే లక్షణం. ఎందుకంటే అన్నీ కూడా భగవంతుడే కాబట్టి అది అట్లా అటువంటి అద్వయ పరతత్వమే ఉపనిషత్తుల్లో మరి ఉపనిషత్తులు అధ్యయనం చేసేవారు నిరాకార బ్రహ్మం అని చెప్పి వాళ్ళకి అనుభూతి అవుతున్నాడు భగవంతుడు ఆ రకంగా అని చెప్పి చెప్తున్నారు. సో అలా కాకుండా హిరణ్య గర్భులు లేదా యోగులు వీళ్ళు ఈ అద్వైతత్వం పరమాత్మగా వాళ్ళు అనుభూతి చేసుకుంటున్నారు. సో కొంతమంది అద్వైతత్వంతో నిరాకార తత్వంతో భగవంతుడిని అనుభూతి చేసుకుంటున్నారు. ఇంకా కొంతమంది హిరణ్య గర్భులు, యోగులు వీళ్ళంతానేమో పరమాత్మగా ఆయన్ని అనుభూతి చేసుకుంటున్నారు. భక్తులైన వాళ్ళేమో ఆయన్ని భగవంతుడిగా అవగాహన చేసుకుంటున్నారు. సో ఈ రకంగా మరి రకరకాల మార్గాలలో ఎవరికి ఆసక్తి ఉన్న మార్గంలో వాళ్ళు భగవంతుణ్ణి ఈ రకంగా అర్థం చేసుకుంటున్నారు అని చెప్పి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు. సో బేసికలీ అది ఈరోజు మనం ఈ శ్లోకంలో చూసినటువంటి విషయం. ఇప్పటి వరకు చూసింది కూడా. కాబట్టి భగవంతుడి శక్తులు ఈ 3 రకాలు అని చెప్పి చెప్తూ శక్తివంతుడి మధ్యలో భేదం లేకపోయినా కూడా శక్తుల మధ్యలో గుణరీతి భేదం మాత్రం ఉన్నది. ఆధ్యాత్మిక జగము, జీవులు ఈ 2 అంశాలు కూడా ఒకే ఉన్నత శక్తి స్థాయికి చెందినవి. జీవుడు అంటే ఇక్కడ ఆత్మ, కానీ భౌతిక జగత్తు మాత్రం న్యూన శక్తి. ఇది మనం భగవద్గీతలో కూడా చూసాం. అంటే భగవంతుడి యొక్క బాహ్య శక్తియే ఈ కంటికి కనిపించే ప్రపంచం. బాహ్య అంటే ఔటర్ అంటే ఎప్పుడు కనపడేది. సో అలా అర్థం చేసుకున్నా అందుకని ఈ కనిపించే ప్రపంచం అంతా ఆయన బాహ్య శక్తి. అది ఆయన శక్తులలో తక్కువ శక్తి. ఇంకా ఉన్నత శక్తి ఈ కనిపించే జగత్తునంతా మరి ఇలా కనిపించడానికి, ఇలా నడిపించడానికి లోపల ఏదో చైతన్యం ఉండబట్టే ఇదంతా ఇలా నడుస్తోంది. కాబట్టే ఆ చైతన్యం భగవంతుడి యొక్క ఉన్నత శక్తి. సో ఆంతరంగిక శక్తి, ఉన్నత శక్తి, చైతన్యం అని చెప్పుకోవచ్చు. సో బాహ్య శక్తి, ఉన్నత శక్తి. హరే కృష్ణ. సో అది ఈరోజు పాఠం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. మళ్ళీ రేపు